ฒนธรรม 104.5 เมกะเฮิรตซ์ มาอยู่กับกั๋นกับตุ๊เจ้า วัดตงวัดนา วัดทุ่งผักเก็ด ศรัทธาญาติโยม วันนี้เฮาก็จะได้หันว่าวันนี้อากาศเริ่มเย็นสบาย ผ่อนคลาย และเฮาก็หันโรคแห่งพระไตรลักษณ์เกิดขึ้น เฮาจะหันได้ว่าเมื่อหลายวันก่อน อากาศมันก็มีความร้อนกั๋นเกิดขึ้น ตั้งแต่เมื่อตะวานี้ ก็หันว่าท้องฟ้าเต็มไปด้วยเมฆหมอก ก็ทำหื้ออากาศนั้นเย็นลงผ่อนคลาย ตลอดจนถึงมีฝนตกหลายตี้หลายตาง ศรัทธาญาติโยมตังหลาย ก็มาอยู่พร้อมกับกั๋นในช่วงเมื่อคืน ดึกๆ ดื่นๆ ก่อนตี้เฮานั้นจะหลับจะนอนกั๋นก็ดี ตลอดจนถึงศรัทธาญาติโยมตี้รอฟังอย่างต๋นตั๋วของอาตมา ในก๋านอู้ก๋านจ๋า เป๋นคติธรรม และชวนหื้อคิด ในช่วงทุกวันคืนของวันพุธ ตั้งแต่ 4 ทุ่มจนถึง 5 ทุ่ม โดยประมาณกั๋น ศรัทธาญาติโยม วันนี้ตุ๊เจ้าก็มีข้อคิดหื้อกับต้านผู้ฟังตังหลายได้ฮับฟังกั๋นว่า อันนี้ก็คือเป๋นความคิดของตุ๊เจ้า ก็ได้เกิดขึ้นในจิตในใจ๋ในสมอง ศรัทธาญาติโยมตังหลาย เฮาก็จะหันได้ว่าชีวิตของคนเฮานั้น มันผ่านไปไวเหลือเกิน เป๋นสิ่งตี้คนเฮานั้นจะหวนได้คิดว่า ในชีวิตของคนเฮานั้น กาลเวลามันถึงผ่านไป ผ่านไป เหมือนกับสายน้ำตี้ไหลแล้ว ผ่านไปแล้วบ่มีวันกลับนั่นเอง ศรัทธาญาติโยม โยมป้อโยมแม่ เฮาก็ลองสังเกตนึกเถิงเปื้อนฝูงตี้เฮาเคยได้เล่าเรียนเฮียนหนังสือ ตั้งแต่ชั้นประถม ในก๋านศึกษาเล่าเรียนจ๋นเถิงจบ ป.6 ก็ดี หรือว่าจบระดับมัธยม มัธยม 3 มัธยม 6 ตลอดจ๋นเถิงจบขั้นปริญญาก็ต๋าม เฮาก็จะหันกั๋นได้ว่า เปื้อนเฮาแต่ละคนตี้เข้ามาในชีวิตของคนเฮานั้น มันเปื้อนตี้เฮาผูกพันกั๋นตั้งแต่น้อย อยู่ในห้องเรียนตวยกั๋น มันก็มีกั๋น กำว่าเมื่อจบก๋านศึกษาแล้ว เฮาก็จะต้องมีกำว่าแยกย้ายกั๋นไป เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าบางคนบางท่าน ก็จะต้องแยกย้ายในก๋านเล่าเรียน บางท่านบางคนก็บ่มีทุนในก๋านเล่าเรียน ก็เลยได้จ้วยป้อจ้วยแม่ อันนี้อู้เถิงยุคสมัยของโยมป้อโยมแม่เป๋นละอ่อนกั๋น ตลอดจ๋นเถิงต๋นตั๋วตุ๊เจ้าก็เช่นเดียวกั๋น นี่เฮาก็จะหัน เมื่อเฮาจบประถม 6 แล้ว เฮาก็แยกย้ายกั๋นไป เปื้อนตี้เฮาจบ ป.6 กั๋น ตี้เฮาจะหันกั๋นสนิทกั๋น มันก็มีกั๋นเพียงแค่บ่กี่คน วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เฮาก็มีเปื้อนใหม่ โดยก๋านตี้เฮานั้นไปศึกษาเล่าเรียนมัธยมก็ต๋าม หรือว่าเฮาทำก๋านทำงานก็ดี เฮาจะหันได้ว่าชีวิตของคนเฮานั้น เฮาจะหันผู้คนตี้เข้ามา มีทั้งตี้เฮาถูกอกถูกใจ๋ มีจริตตวยกั๋น อู้ถูกลงคอตวยกั๋น ศรัทธาญาติโยม ก็ได้ผูกความเป๋นมิตร ผูกความเป๋นเพื่อน เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ หลายอย่างหลายประก๋านตวยกั๋น บางท่านบางคนนั้นก็จะต้องพลัดพรากจากตี้อยู่ ก็ตี้อยู่ตี้เก่าเดิม ก็คือพรากจากอ้อมอกป้อแม่ และไปหาแสวงหาใหญ่โตในตี้ต่างบ้านต่างจอง ต่างเมือง อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า เฮาย้อนไป เฮาคิดเถิงวัยเด็ก เฮาจะหันได้ว่าเปื้อนฝูงคนเฮาแต่ละคนนั้น ก็มีฐานะ มีครอบครัว บางท่านบางคนก็ยังมีกำว่าต้องสู้ตรากตรำลำบาก เพื่อตี้จะหาเลี้ยงชีพ หาเงินหาทองเลี้ยงปากเลี้ยงท้องของตั๋วเอง บางท่านบางคนนั้นก็ได้เกิดความพลัดพรากจากเฮาไปโดยก๋านตี้เขาหมดลมหายใจ๋ หรือว่าต๋ายไป ก็เป๋นสิ่งตี้คนเฮานั้น ความทรงจ๋ำ สิ่งตี้คนเฮานั้นมีดีๆ กั๋นเกิดขึ้น นี่เฮาก็จะหันกั๋นได้ว่าต๋ามตี้พระพุทธองค์บอกว่า ความพลัดพรากบนโลกใบนี้ ถือว่าเป๋นความทุกข์อันตี้ยิ่งใหญ่มากตี้สุด แต่ถ้าว่าเฮานั้นศึกษาธรรม ถ้าเฮาศึกษากฎของพระไตรลักษณ์แล้ว เฮาจะหันได้ว่า เฮาก็จะบ่มีความเศร้าโศกเสียใจ๋ พิภัยรำพันมากนัก เฮาจะหันนั้นว่าเป๋นเรื่องของธรรมชาตินั่นเอง ศรัทธาญาติโยมก็ได้ลองตรึกตรองคิดพิจารณาดูกั๋นไปว่า ชีวิตของคนเฮานั้น บ่มีกำว่าแน่นอน แม้กระทั่งดินฟ้าอากาศธรรมชาติก็ต๋าม ก็บ่มีอะหยังตี้แน่นอนมาก ศรัทธาญาติโยมตังหลาย เฮาก็ลองสังเกตธรรมชาติตี้มันเกิดขึ้น อย่างกับในฤดูฝน เฮาจะหันว่าเมฆมันตั้งเค้า ขันดำทมิฬเกิดขึ้น ศรัทธาญาติโยมตังหลาย ก็โดยความคิดเฮาว่านั้นคงจะมีฝนอยู่มากนัก แต่บังเอิญกาลเวลาผ่านไปโดนกระแสลม กระแสลมพัดพาไปตางอื่น ไปตกตางอื่นก็มี อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นทุกสิ่งทุกอย่าง มันตึงบ่เหมือนตี้เฮาได้คาดคิดและฝันไว้ บางสิ่งบางอย่างมันก็สมปรารถนาต๋ามความคาดคิดของคนเฮา ฉะนั้นสิ่งตี้คนเฮาอยู่บนโลกมนุษย์ อยู่บนโลกใบนี้ เฮาจะควรดำรงชีวิตของตนตั๋วของเฮาอย่างใด หื้อมีความสุข และหื้อมีคุณค่า เพื่อหื้อเฮานั้นจะหันกั๋นได้ว่า สิ่งตี้คนเฮานั้น ความปรารถนาแรกของคนเฮา ก็อยากมีความเป๋นคนดีเหมือนกั๋นทุกคน อยากตี้จะสร้างบุญกุศลเหมือนกั๋นทุกคน แต่สิ่งนึ่งมันตี้มันพาไป นั้นก็คือกำว่า สิ่งตี้มีกำว่าเร้าอารมณ์ของเฮา ตี้เฮาฮ้องว่าตัณหานั่นเอง ศรัทธาญาติโยมก็คงจะได้ฮับฟังกั๋น ได้ฮู้กั๋นว่า สิ่งเร้าภายนอกมาสิ่งเร้าภายใน ถ้าภาษาธรรมก็เรียกว่าอายตนะภายนอก อายตนะภายในเข้ามากระทบกั๋น มันก็ก่อหื้อเกิดแห่งกำว่ากิเลสตัณหา อยู่หลายอย่างหลายประก๋านตวยกั๋น ศรัทธาญาติโยมตังหลาย แต่ชีวิตของคนเฮานั้น เมื่อคนเฮานั้นเริ่มต้นมีความปรารถนาอยากจะเป๋นคนดี อยากจะเป๋นคนตี้บำเพ็ญประโยชน์ต่อสังคม แต่บางสิ่งบางอย่างด้วย หน้าตี้ก๋านงานบางครั้งบางคราว เฮาก็จ๋ำเป๋นต้องทำ เจ้น เฮามีอาชีพในก๋านค้าขายเกี่ยวกับเนื้อสุกร หรือว่าจิ๊นหมู หรือว่าเนื้อเป๋นโคกระบือก็ต๋าม หรือว่างัวควาย ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวมันก็เป๋นภาระหน้าตี้ตลอดจ๋นเถิงไก่ก็ต๋าม ถ้าเฮาบ่ทำ เฮาก็บ่มีกิ๋น ถ้าเฮาทำ บางครั้งมันก็เกิดความหิริและโอตตัปปะ ความละอาย ความเกรงกลัวต่อบาป มันก็มีอยู่ แต่ถ้าเฮาบ่ทำ มันก็บ่มีกิ๋น อันนี้ก็เข้าใจ๋ แต่บางสิ่งบางอย่างคนเฮานั้นก็จะต้องหันได้ว่า ระหว่างความดีและความบ่ดี ระหว่างบาปและบุญ คนเฮาก็เหมือน อุปมาก็เหมือนกับซ้าแบกหาบ บุญคือส่วนบุญ บาปก็คือส่วนบาป แต่ถ้าว่าเฮาทำบุญเสียพ่อง ทำสิ่งดีๆ เสียพ่อง หื้อกับจิตใจ๋ของเฮา หื้อกับชีวิตของเฮา เฮาก็จะหันได้ว่าบางครั้งบางคราว มันเปียดหรือว่าซ้า ตี้เฮาแบกอยู่บนบ่า เดินอยู่บนบ่าด้วยไม้กาน ถ้าเฮามันหนักข้างใดข้างนึ่ง มันก็แบกบ่ฮ่วน ศรัทธาญาติโยมตังหลาย ฉะนั้นชีวิตของคนเฮาตี้เกิดขึ้น จะมีเป๋นคำว่า ผู้ตี้บริสุทธิ์ ทำบุญตั้งแต่แรก ตั้งแต่เกิดขึ้นมา ก็ยกเว้นจะหันได้ว่า ก็คงจะบ่มี ศรัทธาญาติโยมตังหลาย มันก็มีคำว่าบาปพ่องบุญพ่อง มันก็เป๋นเรื่องธรรมชาติธรรมดานั่นเอง แต่สิ่งตี้คนเฮานั้น บั้นปลายชีวิตของคนเฮา เมื่อเฮาฮู้ตั๋ว คำว่าเฮามีความแก่ความชราเข้ามา เฮาควรจะรีบขวนขวาย สิ่งตี้เขาว่าคุณงามและความดี และก็สร้างอนุสาวรีย์แห่งความดีของเฮา ขึ้นอยู่ในจิตใจ๋ของคนเฮานั้นก็ต๋าม ศรัทธาญาติโยม สมัยตุ๊เจ้าเป๋นสามเณรอยู่ตี้วัดพุทธวาสตากผ้า มีกำสั่งของครูบาอาจ๋ารย์ตี้กึกก้องอยู่ในหัวของอาตมาก็คือกำว่า อยู่หื้อเปิ้นฮัก จากไปหื้อเปิ้นอาลัยหา ก็เป๋นสิ่งตี้ก็จะหันกั๋นได้ว่า เฮาจะอยู่อย่างใดบนโลกใบนี้ หื้อมีแต่คนฮักคนชอบ โดยก๋านตี้เฮาจะทำความดี ทำโดยจิตอาสา โดยก๋านตี้เฮาบ่หวังสิ่งตอบแทนใดๆ ทั้งสิ้น และเฮาก็จะหันได้ว่าคุณงามความดีตี้เฮาทำนั้น บางสิ่งบางอย่างมันก็จะกลับมาอยู่ในจิตในใจ๋ของเฮา ก็จะมีความอิ่มเอิบเกิดขึ้น แต่ถ้าว่าเฮาทำบุญด้วยความหวังผล จะเป๋นยศถาบรรดาศักดิ์และต๋ำแหน่งต่างๆ นานาเกิดขึ้น ก็หมายถึงว่าเฮาทำบุญด้วยความบ่เต๋มใจ๋ ทำบุญเพื่อตี้จะเอาหน้าเอาต๋าอย่างเดียว มันก็คงบ่มีกำว่าบุญตี้สำเร็จได้ ศรัทธาญาติโยม ในครูบาอาจ๋ารย์ได้อุปมาต๋ามหลักธรรมของพระพุทธองค์บอกว่า คุณงามความดีมันก็เหมือนกับเมล็ดพันธุ์ เมล็ดพันธุ์ข้าว ศรัทธาญาติโยมตังหลาย ถ้าเมล็ดพันธุ์ข้าวตกสู่ในตี้นาดี ตี้นานั้นอุดมสมบูรณ์ไปด้วยปุ๋ยต่างๆ นานาเกิดขึ้น เมล็ดพันธุ์ข้าวนี้ก็จะต้องมีความงอกงามเกิดขึ้น และก็จะบ่มีกำว่าสูญหายไป เพราะว่าเฮาจะหันได้ว่าข้าวตี้มีเป๋นเมล็ดพันธุ์ตี้ดีและมีความอุดมสมบูรณ์ เมื่อลงในนาตี้ดี ตี้ ตี้มันมีปุ๋ย มันก็งอกงามไพบูลย์ และก็เป๋นรวงข้าว สุดท้ายเจ้าของนานั้นก็จะต้องเก็บข้าวส่วนนึ่งเอาไว้แป๋งเจื๊อนั่นเอง ศรัทธาญาติโยมตังหลาย สิ่งอะหยังตี้มันจะเป๋นคุณงามความดีเกิดขึ้น จะเป๋นข้าวตี้ดี ต๋ามตี้คุณสมบัติสามประก๋านต๋ามตี้พระพุทธองค์นั้นได้อุปมาเปรียบไว้ว่า ได้แก่บุคคลผู้มีความกตัญญูประก๋านนึ่ง ประก๋านตี้สองก็คือบุคคลผู้มีศีล ประก๋านตี้สามนั้นก็คือเป๋นคนตี้ประพฤติประเสริฐ ประพฤติเสมอต้นเสมอปลาย ประพฤติทางด้านสุจริตนั่นเอง สามประก๋านนี้ก็ถือว่า บุคคลผู้ใดตี้เป๋นคนมีความกตัญญูต่อผู้มีพระคุณต่อบุพการี จะเป๋นป้อแม่ ครูบาอาจ๋ารย์ และผู้มีพระคุณ ก็ถือว่านั้นเฮามีเป๋นเมล็ดข้าวพันธุ์ชั้นดีอยู่ประก๋านนึ่ง และก็เป๋นคนตี้มีศีล ศรัทธาญาติโยมตังหลาย ประก๋านตี้สองนี้เฮาก็จะหันได้ว่าบุคคลผู้มีศีล ก็คือบุคคลตี้มีความประพฤติปฏิบัติ อยู่ในระบบของธรรมชาติ และก็มีความกำว่า มีความเป๋นปกติในก๋านดำเนินชีวิต ศรัทธาญาติโยมตังหลาย ศีลนี้พระองค์บอกไว้ว่า บุคคลผู้ใดประพฤติศีล รักษาศีลนั้นจะมีกลิ่นหอมอันทวนกระแสลมอยู่ร่ำไป นั้นก็หมายถึงกำว่า กลิ่นของศีลนี้เฮาก็จะหันได้ว่า เฮาจะหันพระอริยบุคคล ครูบาอาจ๋ารย์ของเฮาในอดีตตี้ผ่านมาจะเป๋นหลวงปู่แหวน ครูบาเจ้าศรีวิชัย หรือว่าตี้เฮาว่าครูบาเจ้าศรีธรรม ตลอดจ๋นเถิงไปเถิงครูบาอาจ๋ารย์ ครูบาหลวงปู่ครูบาพรหมจักร หลวงปู่ครูบาคัมภีระ หลวงปู่ครูบาวัดน้ำบ่อหลวง ตลอดจ๋นเถิงในปัจจุบันตี้เฮาจะหันกั๋นได้ หลวงปู่ทองของเฮา ศรัทธาญาติโยมตังหลาย นี้เฮาจะหันได้ว่ากลิ่นแห่งศีลมันกระจอนกระจาย ไปทั่วทิศทั่วทาง และเฮาจะหันได้ว่ากลิ่นของศีลนี้ ใผได้ยินได้ฟังแล้วก็อยากจะเข้าใก้ อยากจะเข้าใก้เข้าหา ได้หันก็เป๋นบุญต๋า ได้อู้ได้จาก็เป๋นบุญปาก ได้อุปัฏฐากก็เป๋นบุญใจ๋ อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย นี่ก็คือบุคคลผู้มีศีลมีธรรม ตลอดจ๋นเถิงฆราวาส ก็มีหลายท่าน ศรัทธาญาติโยมตังหลาย ตี้มีรักเป๋นผู้รักษาศีล อุโบสถศีล เฮาก็จะหันได้ว่ากลิ่นแห่งศีล บุคคลผู้นั้นก็จะมีแต่ความกระจอนกระจายไปทุกทิศทุกทางด้วยกลิ่นของศีล อันเป๋นทวนกระแสลมนั้นเอง มาเถิงอู้เถิงเข้าไปลึกแหมหน้อย ศรัทธาญาติโยม จะอู้เถิงความหมายของกำว่ากตัญญู ศรัทธาญาติโยมตังหลาย เฮาก็ฮู้แล้วว่าความกตัญญู ก็คือก๋านตี้เฮาได้ระลึกเถิงบุญคุณผู้มีพระคุณ จะเป๋นบุคคล จะเป๋นป้อเป๋นแม่ เป๋นเบื้องต้นครูบาอาจ๋ารย์ ผู้มีพระคุณต่างๆ และตลอดจ๋นเถิงก๋านตี้เฮาฮู้จักบุญคุณของสถานตี้ตี้มี คุณูปการ มีอุปการะ ทำหื้อเฮานั้นมีทุกวันนี้ได้ ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าอะหยังพ่อง ตี้ทำหื้อเฮามีจ๋นเถิงวันนี้ได้ นั้นก็คือกำว่า แผ่นดิน แผ่นดินนี้ก็คือเปือกโลก แผ่นดินนี้ตี้เฮาได้อยู่ได้อาศัย ตี้เฮาได้สมมุติเป๋นเจ้าของ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่าทุกสิ่งทุกอย่างมาจากดิน มาจากดินอย่างใด จะเป๋นพืช จะเป๋นต้นไม้ จะเป๋นสัตว์น้ำต่างๆ ล้วนแล้วแต่มันก็มาจากกำว่าจากดิน เมื่อต้นไม้ต่างๆ นานา เมื่อดินดีแล้ว ปุ๋ยดี มันก็จะต้องมีก๋านรดน้ำ เฮาจะหันได้ว่า มันมีความเอื้อเฟื้อซึ่งกั๋นและกั๋น จากน้ำก็ไปสู่กำว่า ลม ลม ศรัทธาญาติโยมตังหลาย บางท่านบางคนก็บอกว่าลม บ่อยากจะได้ลมแรงๆ บ่อยากจะได้ อยากจะได้ลมเบาๆ เฮาจะหันได้ว่าลมธรรมชาติมันมีความเย็นสบาย สู่เมื่อมากระทบร่างกายต๋นตั๋วของเฮาแล้ว เฮาก็จะมีความว่าสบายใจ๋ ศรัทธาญาติโยมตังหลาย เฮาก็ลองไปดูว่า เมื่อน้ำรดต้นไม้แล้ว ต้นไม้ก็เจริญเติบโต แล้วก็มีลมเข้ามา เมื่อมีลมแล้วก็จะต้องอาศัยกำว่าแสงแดด ก็คือสิ่งตี้เขาว่าเป๋นไฟ ก็คือความอบอุ่นนั่นเอง ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่าธาตุไฟนั้น มันก็เป๋นสิ่งตี้เฮาอยู่ในธาตุสี่ บนโลกใบนี้ล้วนแล้วแต่เป๋นธรรมชาติ มีธาตุสี่ประกอบกั๋นไปตังนั้น นี่แหละศรัทธาญาติโยม คนเฮานั้นจะมีกำว่าเปิ้งปะอาศัยซึ่งกั๋นและกั๋น แม้กระทั่งธรรมชาติยังมีกำว่าอาศัยกั๋นและกั๋นในธาตุบนโลกใบนี้ ศรัทธาญาติโยมตังหลาย แผ่นดินนี้คนเฮานั้นจะหันกั๋นได้ว่า คนเฮาบ่ได้สำนึกในพระคุณของแผ่นดินอยู่มากมาย แผ่นดินนี้เฮาก็จะหันกั๋นได้ว่า มันก่อหื้อเกิดอาหารก๋านกิ๋นต่างๆ นานาเกิดขึ้นจ๋นเถิงก๋านเลี้ยงชีพ และเฮาบ่มองหันค่าของแผ่นดิน อุปมาไปแล้วก็เหมือนดังบุคคลตี้บ่ฮู้คุณค่า สิ่งตี้มันอยู่ใก้ตั๋วของเฮาก็คือป้อแม่ บางคนบางท่านนั้น ด่าป้อด่าแม่ ได้เหยียดหยามจิตใจ๋ของป้อแม่ ทำหื้อป้อแม่นั้นมีความทุกข์ใจ๋ และก็เป๋นสิ่งตี้เฮาก็จะได้ว่าเป๋นก๋านสร้างตี้กรรมบ่ดีมากตี้สุด และเฮาก็จะหันกั๋นได้ว่า แผ่นดินก็ต๋าม เฮาอยู่บนโลกใบนี้ เฮาจะหันได้ว่าบางสิ่งบางอย่างเฮาก็บ่หันว่าดินมันมีค่า เถิงเฮาจะเอาอะหยังรด แผ่นดินก็ฮับไปทุกสิ่งทุกอย่าง ศรัทธาญาติโยมตังหลาย แต่บางสิ่งบางอย่างถ้ามันขาดสูญหายไป เฮาจะระลึกเถิงคุณค่าของมัน อย่างเช่น บางท่านบางคนป้อแม่ยังมีชีวิตอยู่ ก็บ่ได้ เมื่อท่านอยู่ จะหันได้ว่าบ่ได้เลี้ยงก๋ายเลี้ยงใจ๋ของท่านเป๋นอย่างแต๊อย่างว่า เฮาจะหันฤดูนี้หน้านี้ เป๋นตี้เฮาจะหันกั๋นได้ว่าเห็ดถอบเกิดขึ้นอยู่มากมาย บางครั้งบางคราวป้อแม่ก็อยากจะกิ๋นเห็ดถอบ ศรัทธาญาติโยมตังหลาย บางท่านบางคนก็บ่มีความอบเอื้ออารี บ่มีความกตัญญูต่อป้อต่อแม่ ก็บอกป้อบอกแม่ว่า กิ๋นอะหยัง เห็ดถอบ ศรัทธาญาติโยมตังหลาย เปิ้นก็อยากจะกิ๋น เปิ้นจะกิ๋นนักกิ๋นน้อย ก็เป๋นสิ่งตี้คนเฮานั้นจะควรเลี้ยงจิตใจ๋เลี้ยงก๋ายของต้าน เมื่อเปิ้นมีชีวิตอยู่ ถ้าว่าเปิ้นล้มหายต๋ายจากไป เถิงจะเป๋นของกิ๋นตี้ลำกั๋นอยู่มากมาย เถิงเฮาจะไปวางบนหีบฝาโลง มันก็บ่มีคุณค่าอะหยังสักอย่าง ตลอดจ๋นเถิงก๋านตี้เฮาทำบุญทำทานไปหื้อเปิ้น โดยก๋านตี้เฮาบอกว่าอันนี้อี่ป้อก็มัก อันนี้อี่แม่ก็มัก สุดท้าย ศรัทธาญาติโยมตังหลาย เฮามาสำนึกพระคุณของป้อของแม่ในนาทีนี้ วินาทีนี้ มันก็สายเกินไปแล้ว เพราะว่าเฮาบ่สามารถตี้จะเซาะหาได้ต่อไป นี่ศรัทธาญาติโยม เฮาก็ลองกึ๊ดพิจารณากั๋นว่า บนโลกใบนี้ มันเป๋นวัฏจักร มันเป๋นเหมือนกับล้อ ตี้เฮาจะหันได้ว่าเหมือนกงจักรวงล้อ ตี้มันหมุนก๋าลเวลาไปเรื่อยๆ ต๋ามก๋าลเวลาของมัน กรรมเวรก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย เฮาทำหื้อกับป้อกับแม่อย่างใด เฮาก็จะได้ฮับผลของกรรมนั้นอย่างนั้น ตึงดีและตึงบ่ดี ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่า บางต้านบางคนนั้นเลี้ยงป้อแม่อย่างกับเปิ้นเป๋นทาส และบ่เกยกึ๊ดเถิงว่า ป้อแม่ผู้บังเกิดเกล้าได้เลี้ยงชีวิตของคนเฮามาด้วยความยากลำบาก และเฮาจะหันได้ว่าลูกบางต้านบางคนบ่มีความเคารพในความกึ๊ดเห็นของป้อแม่ จะหันป้อแม่นั้นเหมือนกับละอ่อนเป๋นเด็ก ไปในสายต๋า เหมือนกับว่าคนเฮานั้นบ่หันมองความสำคัญของเปิ้นนะ ศรัทธาญาติโยมตังหลาย เพราะว่าต้านนั้นได้ผ่านอุปสรรคปัญหาต่างๆ มาอยู่มากมาย แต่สำหรับบุคคลผู้มีปัญญาฉลาด ผู้มีปัญญาอันฉลาด ก็ถือว่าความกตัญญูนั้นเป๋นอันดับนึ่งของในชีวิตตี้จะสร้างชีวิตของเฮาหื้อมีความเจริญรุ่งเรืองเกิดขึ้นได้ เลยมีพุทธสุภาษิตบอกไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเป๋นเครื่องหมายของคนดี ศรัทธาญาติโยม โยมป้อโยมแม่ตี้ฮับฟังอยู่ ถ้ามีลูกมีหลานก็บอกลูกบอกหลานว่า ถ้าต้องก๋านความเจริญในชีวิตเกิดขึ้น ก็ต้องมีความกตัญญูต่อป้อต่อแม่ เฮาจะหันได้ว่าบุคคลผู้มีความกตัญญูต่อป้อต่อแม่ เวลาเกิดเหตุก๋ารณ์อันบ่คาดคิดเกิดขึ้นในชีวิต มันจะมีบุญกุศลตี้จะอุ้มเอื้อ บ่หื้อเฮาไปตกต่ำ บ่หื้อเฮาเถิงฆาต บ่หื้อดวงเฮาเถิงฆาตของชีวิตก็มี แต่บุคคลใดตี้เป๋นอกตัญญู หรือว่าทรพีต่อป้อต่อแม่ บุคคลนั้นก็ถือว่าเป๋นบุคคลตี้บ่มีหยังตี้จะ เปิ้นฮ้องว่าจ้วยเตื่อม จ้วยก๊ำ จ้วยอุ้ม มันเมื่อดวงเถิงฆาต มันก็จะเถิงก๋านเจ็บปางต๋ายก็มี ตลอดจ๋นเถิงหมดลมหายใจ๋ก็มี นี่ศรัทธาญาติโยมตังหลาย และคุณสมบัติของบุคคลผู้มีศีลมีธรรม เฮาก็จะหันได้ว่าโยมป้อโยมแม่บางต้านบางคน เถิงวันอุโบสถศีลเกิดขึ้น ก็ฮักษาศีลแปด ได้นุ่งขาวห่มขาว ได้ชำระจิตใจ๋ของเฮานั้นหื้อมีความ เปิ้นฮ้องว่า หื้อมีความบริสุทธิ์เกิดขึ้น เว้นจากก๋านอกุศล จะเป๋นตางด้าน กายทุจริต วจีทุจริต ตลอดจ๋นเถิงลักขโมย ฉ้อโกง ตลอดจ๋นเถิงก๋านตี้ลัก เปิ้นฮ้องว่า เกียรติในก๋านตี้มีความในเรื่องกามารมณ์ เว้นจากก๋านอู้ขี้จุ๊ อู้ผกลมจ๋นบ่ละอาย นิสัยของ นี้ศรัทธาญาติโยมตังหลาย เฮาก็จะหันได้ว่า บุคคลผู้มีศีล ตุ๊เจ้าก็ได้อู้ไปแล้วในข้างต้นว่า คนใดที่มีศีลมีธรรมนั้น จะเป๋นบุคคลผู้มีเสน่ห์ และมีกลิ่นหอม ไปฟุ้งทั่วทุกทิศทุกทางเกิดขึ้น คำว่ารักษาศีลนี้ ศรัทธาญาติโยมตังหลาย มันนำมาซึ่งความสงบสุข นำมาซึ่งความสบายใจ๋ อยู่กิ๋นก็เป๋นสุข นอนก็เป๋นสุข หลับก็เป๋นสุข บ่มีศัตรู และก็จะเป๋นบุคคลผู้มีคำว่าปกติ ก็คือคำว่าปกตินี้ก็หมายเถิงคำว่า เฮาจะบ่มีคำว่าศัตรู จะบ่ถูกกฎหมายอาญาต่างๆ นานาก๋านเกิดขึ้น ถ้าเฮามีศีล เฮาเป๋นผู้ปกติ แต่ถ้าว่าเฮาเป๋นคนตี้ทำร้ายบุคคลอื่น ก็ถือว่าเป๋นเรื่องผิดปกติ ผิดปกติก็จะหันได้ว่า ก็จะมีก๋านตี้ถ้าเฮาฆ่าคน เฮาก็บ่สามารถตี้จะอยู่กับบ้านกับจองอะหยังได้ ถ้าเฮาเป๋นคนขี้ลักขโมยไปตี้ไหนเปิ้นก็ระแวง ถ้าเฮาเป๋นคนเจ้าชู้ ภรรยาก็จะบ่มีความเจื้อใจ๋ และจะหันกั๋นได้ว่า บางครั้งบางคราวก็เกิดแห่งความหึงหวงฆ่ากั๋น และเฮาจะหันได้ว่า ก๋านตี้เฮาบ่อู้ขี้จุ๊ อู้ลม อู้โกหกพกลมใผ บ่เล่าขวัญนินทาใผ ก็จะทำหื้อเฮานั้นมีศีลข้อตี้สี่ ข้อตี้ห้านั้น เฮาจะหันได้ว่า ก๋านเสพสุราของมึนเมาต่างๆ มันจะทำหื้อเฮา จิตใจ๋ของเฮาตกเป๋นทาสของกิเลส จะเป๋นทำร้ายศีลตังสี่ข้อตี้กล่าวผ่านมาแล้วหมด ศรัทธาญาติโยมตังหลาย ต่อไป คุณสมบัติแห่งความเป๋นคนประพฤติประเสริฐ ก็หมายเถิงคำว่าบุคคลตี้มีความประพฤติดีเป๋นอริยชน ชนผู้มีความเจริญ ผู้มีความเจริญไปด้วยศีลธรรม จะเป๋นทางด้านก๋านเสียสละบำเพ็ญประโยชน์ต่างๆ นานาตังหลาย และก็จะหันได้ว่า เวลามีคนตกอับตกจ๋นก็จะมีก๋านตี้ว่า จ้วยเหลือกับบุคคลผู้มีความเดือดร้อน และก็เป๋นคนมีลักษณะนิสัย ตี้จะเป๋นอุปนิสัยนั้นก็มีกำว่าน้ำใจ๋ นี้แหละศรัทธาญาติโยม คุณสมบัติสามประก๋านตี้กล่าวมานี้ ถือว่าเป๋นเมล็ด พระองค์นั้นบอกไว้ว่าเป๋นอุปมาเหมือนเมล็ด จะเป๋นเมล็ดข้าว หรือว่าจะเป๋นเมล็ดอื่นๆ มันจะมีความว่าสมบูรณ์ ถ้าเฮาเอาไปปลูกตี้ดินตี้พร้อม ตี้นาตี้พร้อม ก็จะมีความเจริญงอกงามไพบูลย์เกิดขึ้น และก็จะบ่มีความว่าสูญเสียสูญหายแห่งพืชพันธุ์เหล่านั้น ถ้าเฮาจะหันได้ว่าคุณงามและความดีสิ่งตี้เฮากระทำ มันก็จะบ่มีกำว่าสูญหายไปตี้ไหน มันก็จะอยู่กับจิตวิญญาณของเฮาไปทุกภพทุกชาติ เอาละศรัทธาญาติโยม ต๋อนนี้ตุ๊เจ้าก็ต๋าก็เริ่มจะม่วยจะติดไปติ๊กๆ ละ เอาเนาะ มันเดิกๆ ดื่นๆ มันก็เป๋นธรรมดา เอาละศรัทธาญาติโยม ถ้าศรัทธาญาติโยมโทรมา ก็คงต๋าคงจะตื่นเนาะ อันนี้นั่งอู้คนเดียว ค่ำหลับก็ค่ำหลับ มันก็เป๋นเรื่องธรรมดา เพราะว่าตุ๊เจ้าก็อยากจะอู้จ๋ากับโยมป้อโยมแม่กั๋น เอาละ โทรเข้ามาได้เด้อ 063 163 9950 ตางอาจ๋ารย์พระครูสมุห์ วิศวัตรเด้อ ขอกราบขอบพระคุณกับต้านอาจ๋ารย์พระครูตวยเนาะ จะไปเถิงไหน บ่เถิงไหนหมู่เด้อ เมื่อคืนวันนี้เนี่ย ต๋าเริ่มติ๊กๆๆ เนาะ โทรเข้ามาเด้อ 063 163 9950